โอเคเริ่มเลยนะคะวันนี้ครูจะสอนเรื่อง plural and singular noun นะคะเดี๋ยวเรามาดูวิดีโอกันนะคะ Do it later. In this video, we're going to learn about singular nouns and plural nouns that end in s, es, and ies. First of all, do you remember what a noun is? A noun is a person, place, animal, or thing. Then what's a singular noun? A singular noun means that there is one of something. A good way to remember this is that the word singular has the word single in it, which means there's only one. What about a plural noun? A plural noun means that there's more than one. A good way to remember this is that the word plural has the word plus hidden in it, which means more. Like in math, when you want to add more, you use the plus sign, right? We're going to look at three rules today to change a singular noun to a plural noun. Rule number one. Add s at the end to make a plural noun. Let's look at a couple of singular nouns. Dog, girl, book, park. So how do you make these singular nouns plural to show that there's more than one? All you have to do is add s. Dogs, girls, books, parks. Easy peasy, right? But hold on a minute, they're the easy ones. Let's look at the next rule. Rule number two, add es at the end to make a plural noun. Singular nouns that end in s, ss, sh, ch, x, or z need an es at the end to become plural. Just think of this weird hissing sound. Now remember the words at the beginning of this video? Boxes, boxes, boxes. Which one is spelled correctly? Box is a word that ends with an X, that hissing sound, X. So we're going to add ES. It's boxes! Let's make these singular nouns plural then. Bus, kiss, bush, bench, box, quiz. Because these words end in the hissing sound, they'll have an ES ending to become plural. Are you ready to make these words plural to show that there's more than one? Buses, kisses, bushes, benches, boxes, and quizzes. Good job! Now let's look at the final rule we will cover in this video. Rule number three, drop the Y and add IES. Look at this word here, kitty. When the Y follows a consonant, drop the Y and add IES. Just so you know, a consonant is a letter that is not A, E, I, O, or U. Let's take a look at this word, baby. Y follows B. B is a consonant. So let's drop that last letter, Y, and add IES. Babies. We have many babies. Change these singular nouns to plural nouns by dropping the Y and adding IES. Cherry, lady, puppy, party. Are you ready to make them plural? Right, let's do it. Cherry, drop the Y and add IES. Lady, drop the Y and add IES. Puppy, drop the Y and add IES. Party, drop the Y and add IES. There, we did it. Good job. Should we do a little review? What's a singular noun? A singular noun means that there is one of something. Then what's a plural noun?
A plural noun means there's more than one thing. Now it's your turn. Can you make these words plural? Which, city, truck, dish. Okay, shall we check? Witches, cities, trucks, dishes. How did you do? I hope this video helped you better understand about singular and plural nouns. Check out the description below for more videos like this. You'll also find... โอเคเมื่อกี้นะคะน้องได้เรียนไปแล้วเดี๋ยวเรามาทบทวนอีกรอบหนึ่งเดี๋ยวครูจะลองถามดูซิว่าน้องเข้าใจหรือเปล่าทันชนกขาGood morningเมื่อกี้ครูจะถามว่าน้องเข้าใจคำว่า singular nouns ไหมคะ singular noun แปลว่าอะไรคะมีสิ่งของกี่อย่างครูไม่ได้ยินหนูเลยมีสิ่งของกี่อย่างมีสิ่งของหนึ่งอย่างเราเรียกว่า singular nouns ใช่ไหมคะโอเคค่ะปิดไม่ได้เลยค่ะแล้วถ้า plural nouns คือมีกี่อย่างขึ้นไป2อย่างขึ้นไปใช่แล้วมีสิ่งของ2อย่างขึ้นไปทีนี้คำนามพหูพจน์หรือเราเรียกว่า plural noun เนี่ยเราจะต้องเติมอะไรบ้างเมื่อกี้เราจะต้องเติมอะไรบ้างและเราจะต้องเติมอะไรบ้างคณัตสนันค่ะน้องเปิดไมค์ลูกคำนามพหูพจน์หรือเราเรียกว่า plural nouns เราต้องเติมอะไรด้วยคะถ้ามีหลายอย่างเราต้องเติมอะไร เติม s โอเคเติม s แล้วเติมอะไรอีกได้คะเมื่อกี้เติม s แล้วก็เติม es แล้วก็อีกอันนึงอะไรคะเปลี่ยนอะไรเอ่ยพี่ภูครับเปลี่ยนอะไรได้อีกครับนอกจาก s es แล้วก็เราเปลี่ยนอะไรได้อีกเมื่อกี้เราเปลี่ยนตัวอะไรเป็นอะไรเราเปลี่ยน y แล้วก็เปลี่ยนเป็นตัว i แล้วก็ตัว es ใช่ไหมคะ yes ครับปิดไม่ได้เลยครับโอเคเดี๋ยวเรามาลองทบทวนอีกทีนึงนะการเปลี่ยนคำนามเอกพจน์เป็นคำนามพหูพจน์การเปลี่ยนคำนามเอกพจน์เป็นคำนามเป
็นคำนามพหูพจน์เนี่ยเรามีหลักการเปลี่ยนอยู่3อย่างคือเปลี่ยนโดยการเติม s เติม es แล้วก็เปลี่ยน y เป็น i แล้วเติม es ใช่ไหมคะเติม s เนี่ยเมื่อลงท้ายด้วยพยัญชนะต่างๆเราก็เติม s ได้เลยแต่สิ่งที่มันแตกต่างไปก็คือการเติม es การเติม es จะต้องลงท้ายด้วยการเติมการเติม es ต้องลงท้ายด้วย s ss sh ch แล้วก็ z ใช่ไหมคะแล้วก็ x เมื่อลงท้ายด้วยคำพวกนี้อย่างเช่นมีอะไรบ้างอย่างเช่นอะไรบ้างเมื่อกี้ในวิดีโออย่างเช่นอะไรบ้างกราสอย่างนี้ลงท้ายด้วยอะไรคะลงท้ายด้วย SS ใช่ไหมเมื่อลงท้ายด้วย SS เนี่ยเมื่อเราจะเปลี่ยนให้มันมีหลายอย่างเนี่ยเราจะต้องเติม ESเราจะต้องเติม es เราเติม es เพราะว่าลงท้ายด้วย ss ใช่ไหมคะ es ต่อไปถ้าเราจะเปลี่ยนถ้าเราจะไม่มี ss sch sh z แล้วก็ x เนี่ยแต่เรามีหลายอย่างเหมือนกันมีหลักการอีกอย่างนึงอีกตัวนึงก็คือเปลี่ยน y เป็น i แล้วเติม ies ใช่ไหมหลักการต่อไปก็คือเปลี่ยนกูหมู่กูมาเต็มไปเลยเลยที่กูใช้กูเล่นเดียวนี่ให้กูเรา20ปีเปลี่ยนกูประกาศใช้ไม่ครบแล้วเล่นนี่เป็น i แล้วก็คือเราตัด y ทิ้งนั่นเองใช่ไหมคะอย่างเช่นคำว่า cherry cherry หลักการของมันก็คือเราจะตัด y ทิ้งได้ก็ต่อเมื่อหน้า y ตรงนี้หน้า y จะต้องเป็นพยัญชนะชนะจะต้องเป็นพยัญชนะเราถึงจะตัด y ทิ้งนะคะตัด y ทิ้งก็จะเป็น c h e r i e s หมายความว่าเชอรี่หลายลูกแบบนี้เราจะตัด y ทิ้งแล้วเปลี่ยนเป็น i es เนี่ยก็ต่อเมื่อด้านหน้าตัว y เนี่ยเป็นพยัญชนะเท่านั้นเข้าใจนะคะทบทวนอีกทีธีราทิพย์ค่ะเราจะเปลี่ยนคำนามเอกพจน์กับคำนามเปลี่ยนเป็นคำนามพหูพจน์เนี่ยเราจะมีหลักการเปลี่ยนอยู่กี่อย่างคะกี่อย่างลูกเนี่ยมีเติมอะไรบ้าง s อันนี้อะไร es แล้วก็ es i es โอเคปิดไม่ได้เลยค่ะคุณยิสาเราเติม s ได้เลยใช่ไหมค่ะถ้าเป็นคำนามที่ไม่ได้ลงท้ายด้วยคำพวกนี้แล้วถ้าเราจะเติม es เนี่ยเราจะต้องลงท้ายด้วยอะไรบ้าง
นี้อะไร C is แล้วอีกแล้วอีก Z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  แล้วก็อะไร X โอเคเป็นไปได้เลยค่ะเก่งมากแล้วถ้ามันลงท้ายด้วย Y ล่ะถ้ามันลงท้ายด้วย Y เราต้องทำยังไงเราต้องทำยังไงถามใครดีถามใครดีปริยากรปริยากรฮะถ้ามันถ้าคำนามเนี่ยลงท้ายด้วย y เราจะต้องทำยังไงคะเราต้องตัดอะไรนี่ตัวถ้าลงท้ายด้วย y เนี่ยเราจะตัด y ออกใช่ไหมคะเราจะตัด y ออกก็ต่อเมื่อหน้าตัว y เนี่ยเป็นพยัญชนะถ้าหน้าตัว y เป็นพยัญชนะเนี่ยเราตัด y ออกแล้วก็เปลี่ยน y เป็น i แล้วก็เติม es es ถูกต้องค่ะปิดแมนได้เลยค่ะเอาโอเคน้องเข้าใจแล้วทีนี้น้องหยิบสมุดขึ้นมาน้องหยิบสมุดขึ้นมาลงวันที่เรียบร้อยวันที่เรียบร้อยนะคะพอน้องลงวันที่เสร็จแล้วใช่ไหมคะน้องเขียนโจทย์นี้ลงไปเขียนลงไปเลยว่าให้เลือกคำนามนับได้เอกพจน์และคำนามนับได้พหูพจน์ใส่ลงในตารางให้ถูกต้องอ่ะน้องลอกโจทย์ก่อนน้องลอกก่อนลอกตรงนั้นก่อนนะคะน้องมองเห็นไหมคะมองเห็นไหมมองชัดไหมโอเคพอน้องลอกคำสั่งเรียบร้อยแล้วต่อไปน้องวาดกล่องแบบนี้เลยวาดกล่องวาดกล่องมันของครูเลยวาดกล่องแบบนี้นะคะแล้วก็เขียนคำศัพท์ลงไปวาดกล่องนี้แล้วก็เขียนคำศัพท์ลงไปเลยวาดกับไม้บรรทัดนะคะของครูไม่มีไม้บรรทัด
ครูก็เลยขีดเบี้ยวๆอ่ะถ้าน้องมีไม้บรรทัดน้องขีดกับไม้บรรทัดให้สวยนะให้ตรงนะแล้วน้องก็เขียนคำศัพท์นี้ลงไปโอเคน้องเขียนเสร็จหรือยังคะไหนใครเสร็จแล้วบ้างไหนใครเสร็จแล้วบ้างน้องมองเห็นไหมใครมองไม่เห็นบอกครูนะครูจะได้ขยายให้อีกไม่เห็นเนาะนี่เต็มจอแล้วนะเห็นไหมชัดไหมได้ไหมได้ไหมยังเหรอยังมองไม่เห็นเหรอเดี๋ยวครูดูในโทรศัพท์ครูว่ามองเห็นไหมนี่นั่นเหมือนยายต้นหัวตุ๊กแล้วโอเคใครไม่ชัดนะคะอาจจะเป็นเพราะว่าสัญญาณอินเทอร์เน็ตเนาะไม่เป็นไรขยายครูขยายใหญ่สุดแล้วหัวเขาว่าหรือว่าขยายจากหน้าจอหรือว่าน้องนะคะแบบว่าเอานิ้วเนี่ยทำแบบว่าแบบเนี้ยแบบเนี้ยแล้วมันก็จะใหญ่ขึ้นจากจอโทรศัพท์แล้วก็เดี๋ยวน้องลอกไปก่อนถ้าสมมติว่าน้องเขียนไม่เสร็จเนี่ยเดี๋ยวครูส่งไฟล์ให้เดี๋ยวครูส่งไฟล์ไปให้ไม่ต้องเครียดคนที่ตั้งใจเขียนคือแบบน่ารักมากเลยค่ะตอนนี้มีคนตั้งใจเรียนจำนวนเยอะมากตอนนี้แต่ก็ยังมีคนที่ไม่เรียนด้วยเหมือนกันครูเห็นนะคนที่ตั้งใจเรียนคือน่ารักมากเลยอ
โอเคหลายคนเสร็จแล้วนะคะหลายคนเสร็จแล้วงั้นเรามาเขียนต่ออ่านาทีนี้น้องแบ่งเป็น2ฝั่งเหมือนเดิมแบ่งเป็น2ฝั่งน้องแบ่งเป็น2ฝั่งฝั่งนี้น้องเขียนว่า singular nouns คำนามเอกพจน์ฝั่งนี้น้องเขียนว่า plural nouns คำนามพหูพจน์ค่ะน้องเขียนให้สวยๆเขียนให้เหมาะสมกับหน้าตาของน้องที่น่ารักน่ารักตกแต่งได้เลยนะคะเสร็จยังแบ่งเป็น2ฝั่งเสร็จแล้วหรือยังเก่งมากเลยห้อง135ตั้งใจเรียนมากเลยเก่งมากเก่งมากใครที่เสร็จแล้วรอเพื่อนแป๊บนึงนะคะใครที่เสร็จแล้วรอเพื่อนแป๊บนึงลูกเพื่อนกำลังนั่งเขียนกันอยู่วันนี้เราจะเรียนกันนิดเดียวนิดเดียวเดี๋ยวครูก็จะปล่อยละน้องเขียนเสร็จใครที่ยังเขียนโจทย์ไม่เสร็จนะคะน้องดูนะคะเลือกคำนามนับได้เอกพจน์และคำนามนับได้พหูพจน์ใส่ลงในตารางให้ถูกต้องใครที่ยังจดไม่เสร็จน้องโจทย์ตรงนี้ให้เสร็จค่ะ
เดี๋ยวใครไม่ทันตรงไหนนะคะเปิดไมค์แล้วก็บอกครูได้เลยนะโอเคเดี๋ยวครูจะส่งแบบฝึกไปให้นะคะในไลน์โอเคน้องไม่ต้องรีบนะเดี๋ยวครูส่งให้แป๊บนึงใครที่เขียนไม่ทันไม่ต้องกังวลนะคะโอเคเดี๋ยวครูขออธิบายตรงนี้ก่อนนะครูส่งไฟล์งานไปให้แล้วนะคะในไลน์นะเดี๋ยวครูฟ้าส่งไปให้นะคะเดี๋ยวครูขออธิบายตรงนี้นิดนึงน้องจะได้ทำถูกโอเคไหมใครเขียนไม่เสร็จไม่เป็นไรดูก่อนใครเขียนไม่เสร็จไม่เป็นไรน้องก็เลือกคำนะคะเลือกคำถ้านำหน้าด้วยแปลว่าเป็นคำนามเอกพจน์คำนามเอกพจน์คือมี1อย่างถูกไหมก็คือเด็กผู้ชาย1คนเพราะฉะนั้นคำนามเอกพจน์เราก็เอามาเติมตรงนี้ได้เลยเราก็คำมาเติมในช่องนี้ส่วนคำนามพหูพจน์คำนามพหูพจน์จะต้องเติม s หรือ es ใช่ไหมคะหรือเปลี่ยน y เป็น i แล้วเติม es แล้วก็จะมีจำนวนอยู่ข้างหน้าแบบนี้ถ้ามีจำนวนอยู่ข้างหน้าแล้วเติม s หรือ es แสดงว่ามีมากกว่า1ก็คือเป็นคำนามพหูพจน์เมื่อเป็นคำนามพหูพจน์เนี่ยน้องก็เอามาเติมในช่องนี้ได้เลยแบบนี้นะคะน้องทำลงในสมุดให้เรียบร้อยโอเคไหมคะน้องเข้าใจโจทย์ใช่ไหมคะลูกครูก็ส่งแบบฝึกอันนี้ไปให้แล้วนะคะในไลน์เดี๋ยวน้องไปทำให้เสร็จนะคะโอเคไหมคะน้องไปทำให้เสร็จนะใครที่ยังเขียนไม่เสร็จไม่เป็นไรครูส่งแบบฝึกไปให้แล้วสำหรับวันนี้นะคะครูก็สอนเพียงแค่นี้โอเคไหมไหนใครยังอยากเรียนต่อบ้างแต่ว่าครูสอนแค่นี้นะคะวันนี้โอเคสวัสดีค่ะสวัสดีค่ะ